नमस्कार बच्चों, हमने इसके पहले हमारे दसवीं कक्षा के पाठ्य पुस्तक में से सात पाठ पढ़ लिए थे। तो क्या है, फर्स्ट लेसन फरिश्ते बादल कविता पाठ, नेक्स्ट ईदगाह कहानी पाठ, हम भारतवासी एक कविता पाठ, कणकण का अधिकारी और एक कविता पाठ, लोकगीत निबंध, सिक्स्थ वन अंतरराष्ट्रीय स्तर पर हिंदी पत्र लेखन, सेवंथ वन भक्ति पद कविता पाठ। हम इसके पहले पढ़े थे और हमारे पाठ्य पुस्तक में से पद्य भाग, गद्य भाग और एक भाग है, क्या है, उपवाचक। क्या है, उपवाचक भी है, नॉन डिटेल भी है। इसके अंतर्गत हमारे लिए चार पाठ दिए गए थे। उपवाचक के अंतर्गत हमारे लिए चार पाठ दिए गए थे, फोर लेसन शिक्षा मन की दिन नॉन डेली। इससे हमारे लिए परीक्षाओं में तीन प्रश्न दिए जाएगा, थ्री क्वेश्चन इवपड़ता है। ये नॉन डेली लेसन नुंची, दैट इज फोर लेसन नुंची थ्री क्वेश्चन इवपड़ता है, टू मार्क्स क्वेश्चन, थ्री क्वेश्चन इवपड़ता है। अभी डायरेक्ट क्वेश्चन, रिमाइंडर क्वेश्चन मे बी डायरेक्ट और इनडायरेक्ट, ఎలా అయినా ఇవ్వచ్చు, డైరెక్ట్ గా ఇవ్వచ్చు లేదా ఇండైరెక్ట్ గానే ఇవ్వచ్చు, కానీ నాన్ డీటెయిల్ క్వశ్చన్స్ మనకి డైరెక్ట్ గా ఇస్తారు, టెస్ట్ క్వశ్చన్స్ డైరెక్ట్ గా మనకి ఇస్తారు। సో టోటల్ ఫోర్ లెసన్స్ కలిపి మనకి 13 ప్రశ్నలు, హౌ మెనీ క్వశ్చన్స్, 13 క్వశ్చన్స్ అవుతాయి టోటల్ ఫోర్ లెసన్స్. మనం ఈ 13 క్వశ్చన్స్ కనుక పర్ఫెక్ట్ గా నేర్చుకోగలిగితే ఈజీగా వి కెన్ రైట్ 3 క్వశ్చన్స్, ఓకే, 6 మార్క్స్ మనం గెయిన్ చేసుకోవచ్చు। కాబట్టి నాన్ డిటైల్ గా వచ్చే క్వశ్చన్స్ మాత్రం మనం పర్ఫెక్ట్ గా ప్రిపేర్ అయితే మనకి 2 మార్క్స్ క్వశ్చన్స్, 8 క్వశ్చన్స్ ఉంటాయి, అందులో 3 క్వశ్చన్స్ నాన్ డిటైల్ నుంచి ఉంటాయి, ఆ 3 క్వశ్చన్స్ మనకు రాయగలుగుతాం, ఓకే। ఇస్ ఉపవాచక కి అంతర్గత హమారే లియే పహలా పాఠ హై శాంతి కి రాహ మే, పహలా పాఠ కా నామ హై శాంతి కి राह में। यह एक निबंध है, इसमें शांति की स्थापना के लिए हमें क्या करना चाहिए, शांति से हमें कैसे रहना चाहिए, इससे हमारे लिए क्या उपयोग है और शांति की राह में चलने चले गए कुछ महान व्यक्तियों में से दो व्यक्तियों के बारे में हमें दिए गए। ఈ లెసన్ లో మనకి మనం శాంతిని స్థాపించాలంటే ఏం చేయాలి, ఎలా శాంతిగా బ్రతకాలి, దాని వల్ల మనకి కలిగేటువంటి ప్రయోజనాలు ఏంటి, అలాగే శాంతి మార్గంలో పయనించినటువంటి వారి జీవితాన్ని అర్పించినటువంటి ఎందరో గొప్ప వ్యక్తులు ఉన్నారు, అందులో నుంచి మనకి ఇద్దరు వ్యక్తుల గురించి వారి పరిచయాన్ని కూడా మనకి ఈ లెసన్ లో ఇవ్వడం జరిగింది। శాంతికి రాహ మే, రాహ రాహనా అర్థం క్యా హే, రాస్తా, पथ, वे, इसका अर्थ क्या है, वे अंदर वे मार्ग पथम, राह शांति की राह में, शांति मार्ग लो। ई लेसन लो मना से शांति अंटे एंटी, दानी स्थापित वाले मन कल प्रयोजना मन ये विधम का शांति तो उन्दी मन जीविता मन सुखम चेसल इन गुरी मन की जरिए। ओके मन हम चलते समय हमारे राह में क्या क्या होता है, कभी कभी कुछ कांटे होते हैं, तब जिस राह में कांटे होते हैं तब हमें हमारे लिए चलना मुश्किल हो जाता है, हम नहीं चल सकते हैं, हम आसानी से अपने लक्ष्य को नहीं पहुंच सकते हैं, अपने गम्य स्थान को नहीं पहुंच सकते हैं, मैं नड़स्तू एडना आ दिन मन की कांटा कांटा मीस थ्रोन्स
గడపాలి అంటే సుఖమయమైన నుండి మన జీవితాన్ని గడపాలి అన్నా కూడా మనం ఎలాంటి మార్గంలో జీవితాన్ని గడపాలి అంటే శాంతి మార్గంలో గడపాలి ఇస్కే బారేమే హమ్ మహ జానేంగే దీని గురించి మనం ఈ లెసన్ లో నేర్చుకుందాం అబ్ దేఖియే మా ఉపవాచక పాఠం आप सब अपने पुराती पुस्तक खोलिए ओपन योर बुक मा पेज नंबर 17 ओके हाँ अब देखिए यदि हमारे पास दुनिया का सारा वैभव और सुख साधन उपलब्ध है परंतु शांति नहीं है तो वैसे सुख साधन व्यर्थ है संसार में मानव द्वारा जितने भी कार्य किए जा रहे हैं सबका एक ही उद्देश्य है शांति। इस अनुच्छेद में हमें क्या बताया यदि हमारे पास यदि यदि का अर्थ क्या है इफ अगर ఒకవేళ यदि इफ हमारे पास मन वद्दा पास पास का अर्थ क्या है नियर दग्गरा वद्दा ऑपोजिट क्या है दूर यदि हमारे पास दुनिया का सारा वैभव दुनिया दुनिया का अर्थ क्या है विश्व जग प्रपंच वर्ल्ड दुनिया का सारा वैभव सारा ओल टोटल मन प्रपंच वैभवाल सुख साधन उपलब्ध है मरी सुख साधन जीव सुखमय जीवित सुखमय जीवन बिताने के लिए आवश्यक जो साधन है वे सभी हमारे पास है मन सुखमय जीवता गड़पा साधन सोर्स अवी मन दुनाव उंटे मन दिखा लोट लेको डबुंदी मंजी बंगला चक्कर एंड तुटा एसी इंटर अन्नी रकल अन्नी वैभवा प्रपंच सुख साधन अभी मन की लभ्यम होता है उपलब्ध होना अंत लभ्यम लभ परंतु शांति नहीं है तो परंतु परंतु का अर्थ क्या है लेकिन बट मन दुवि मन कावास सी उ सुखमेम जीवता गड़पा कावल सोर्स अभी मन दुनाई लेकिन हमारे मन में शांति नहीं है तो शांति शांति का अर्थ क्या है इसे एक लड़की का नाम है नहीं या है शांति का अर्थ है पीस मन शांति अंटे चूँ अभी पीस मन मन शांति लेकिन ऐसे सुख साधन व्यर्थ है अला सुख साधन मन की वेस्टे मन दर कथ चूँ सामे चार तीन उन्े अल्लू नोट अभी उठाई मन चक् चुट स्वीट मेटर व्यक्ति अत चक्कर तीन स्वीट का आ स्वीट तीन अन्नी चेसपेवा अभी चक्कर अमर्च पड़ता बैट अत डयाबेटीस आसक्ता है क्या नहीं तीन कदा दिन वाले डयाबेटीस पेशेंट शुगर स्वीट तिंदे डयाबेटीस सो अभी कहीं अला मन दर प्रपंच वैभवाल सुख साधन अभी मन दर उ मन मंच बंगला कार्यवाले मन कावाले नौकर बैड हमारे मन में शांति नहीं है तो मन मन शांति अनेक मन दीन गो बाधपड़ू उंटे मन शांति का लेकिन ऐसे सुख साधन व्यर्थ है అలాంటి ఆ సుఖ సాధనాలన్నీ కూడా వేస్ట్ సంసార్ మే మానవ ద్వారా జితనే భీ కార్య కియే జా రహే హై సబ్కా ఏక్ హీ ఉద్దేశ్య హై శాంతి ప్రపంచ సంసార్ సంసార్ కా అర్థ క్యా హై దునియా ఓల్డ్ సంసార్ మే మానవ ద్వారా జితనే భీ కార్య కియే జా రహే హై ప్రపంచంలో మనిషి ద్వారా ఎన్ని పనులు ఏ పనైతే చేయబడుతుందో సబ్కా ఏక్ హీ ఉద్దేశం అందరిది ఏ పని యొక్క అన్ని పనుల యొక్క ఉద్దేశం ఒకటే ఒకటే క్యా హై వహు శాంతి శాంతిగా ఉండడమే మానవుడు ఎన్ని చేసినా ఏ పనులు చేసినా
వాటన్నిటి యొక్క ముఖ్య ఉద్దేశం ఏంటి దేని కోసం చేయాలి అంటే శాంతి కోసం सबसे पहले तो हमें जान लेना चाहिए कि शांति क्या है ओ मन पासिन చెప్పుకున్నా శాంతి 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 అంటే क्या है అది ద మీనింగ్ ఆఫ్ పీస్ కనిపిస్తుందా మనకి ఏమన్నా లేదు మనం టచ్ చేస్తామా దాన్ని టచ్ కూడా చేయలేం అసలు శాంతి అంటే ఏంటి శాంతి కా అర్థ యా నర్థ నై శాంతి కా కేవల యా అర్థ నహి కి ముక్క సే చుప్ రహే శాంతి అంటే కేవలం మీనింగ్ ఇది కాదు శాంతంగా ఉండండి పిల్లలు క్లాస్ లోకి వెళ్ళగానే బా కాల్ చేసి డోంట్ మేక్ నాయిస్ అన్నారు శాంతంగా ఉండండి అన్న తెలుగు సార్ వచ్చి శాంతంగా ఉండండి అంటే అక్కడ అర్థం ఏంటి नोर मूसकोनी वास्तविक शांति है नियंत्रित कर नियंत्रित कर मन आधीन कंट्रोल मन को नियंत्रित कर मन मन कंट्रोल उसे उसे मने मन को दानी मन बुरे रास्ते पर चलने से रोकना ही चुड़ मार्ग आपड़े वास्तविक शांति है निजमैन शांति क्वेश्चन आल्सो शांति का अर्थ क्या है शांति का केवल यह अर्थ नहीं कि मुख से चुप रहे शांति अंत केवल नोर मूसको काम का अंत का मन को नियंत्रित कर मन कंट्रोल उसे दानी बुराई बुरे रास्ते पर चलने से रोकना ही रोकना मने स्टॉप आपड़ा दाने चुड़ मार्ग आपड़मे वास्तविक शांति है असल शांति शांति अंत केवल नोर मूसकोनीक काम का कुर्चनी लेसन चपेटर चाल मंद बुक् चूस्तर लेचर वाक इलाको इलाने चूस्टर बेच मेपेटे इला चूस्टर कदा का वाले आलोचि लेसन एंड्रो मन मैं एक्ड़ो उ टीचर ने चूस्तर लेदा बोर्ड वैपे चूस्टर बॉडी प्रेजेंट माइंड आब्सेंट चूडी मनस मम्मी एम फुडो एम स्वीटो लेदा बैठक गेम्स एवरकनाई चक्कर आड़कुंटे इकमेवो लेदा सीरियल एम जरको को अलवा क्या सीरियल चूस्टर पिल अद टेंशन निला जरिए जरगबो इलाको अभी आलोचि नोर मत का मनमे चेयली मन अनेपर विधाल दाकेमी मन अपने मन को नियंत्रित कर मन मन कंट्रोल उसे बुराई के बुराई रास्ते पर चलने से रोकना ही वास्तविक शांति है दाने चुड़ मार्ग आपड़मे निजम शांति मन मन कंट्रोल मन आधीन मन चे मन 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 विन पकन विंटार चपंडी विन विंटारा फस्ट मन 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 कंट्रोल कदा मन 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 विन कदा मन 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 आधीन मैं पकन मन कंट्रोल एदना मन का मन लेवाले मम्मी डाडी चेयली मन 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 कंट्रोल अभी मन चेते अदी चपे आलोचु स्वीट कावाल इला को बुरे रास्ते पर चलने से रोकना चुड़ मार्ग आपड़े मन तपु मन अलाो आलोचन लेसन विन का मन मैं मन आधीन इंकू चपर वाली चक्कर विंटर ने मंच मार्क्स वस्ता है मैं नॉलेज सो शांति अंत अर्थमेंटे मन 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 कंट्रोल अभी चुड़ मार्ग आपड़मे
वास्तविक शांति है, निजमैन शांति। इसीलिए जहां शांति है वहां सुख है, जहां सुख है वही स्वर्ग है, जहां स्वर्ग है वही दुनिया का श्रेष्ठ स्थान है। जब तुम एक्टे शांति जहां सुख है वही स्वर्ग है, अक्कडे स्वर्ग उंटुंदि। ఎక్కడైతే శాంతి ఉందో అక్కడే సుఖం ఉంటుంది, అంటే ప్రశాంతంగా ఎవరి మనసులో చెడుదారులు వెళ్ళకుండా ఎవరి పనులు వాళ్ళు చేసుకుంటూ హ్యాపీగా ఉన్నారనుకోండి, అదే హెవెన్, సుఖం, స్వర్గం। జహా సుఖ హై వహీ స్వర్గ హై, ఎక్కడైతే సుఖంగా ఆనందంగా ఉంటారో అదే స్వర్గం। ఇప్పుడు మనకి ఎవరికి తెలియదు స్వర్గం ఎలా ఉంటుంది నరకం ఎలా ఉంటుంది, మనం ఏమైనా వెళ్ళి చూసొచ్చామా? చూసరాలే, కానీ స్వర్గం అంటే ఏమనుకుంటుంటాం మనం, ఎలాంటి బాధలు ఉండవు, ఎలాంటి కష్టాలు ఉండవు, యాజనావరంగా ఉంటారు, ఎప్పుడు కూడా హ్యాపీగా ఉంటారు, అదే స్వర్గం। నరకం అంటే అర్థం ఏంటి? బాగా కష్టపడుతూ ఉంటారు, బాగా కష్టాలు పడతారు, అడ ఎప్పుడు ఏడుస్తూ ఉండాలి, ఇబ్బందులు పడాలి, బాగా కష్టపడాలి అనుకునేది నరకం। మన దృష్టిలో అదే కదా స్వర్గం అన్న నరకం అన్న। సో మనం ఎక్కడైతే ఎప్పుడు హ్యాపీగా 24 గంటలు ఎప్పుడు కూడా హ్యాపీగా ఉంటామో అదే స్వర్గం। జహా ఇస్లియె జహా శాంతి హై వహా సుఖ హై, ఎక్కడైతే శాంతి ఉంటుందో అక్కడే సుఖం, యహా సుఖ కా అర్థం క్యా హై, హ్యాపీ, సంతోషం, ఎక్కడ అక్కడే హ్యాపీగా ఉంటాం। జహా సుఖ హై వహీ స్వర్గ హై, ఎక్కడైతే సుఖం ఉంటుందో అదే స్వర్గము। జహా స్వర్గ హై వహీ దునియా కా సబ్సే శ్రేష్ఠ హై, ఎక్కడైతే స్వర్గం ఉంటుందో అదే ఈ ప్రపంచంలో అన్నింటికంటే గొప్పదైన స్థానం। యుద్ధ దుఃఖ లాలచ్ ఔర్ సభీ పీడాఓం కో మిటానే కా ఏకమాత్ర సాధన హై శాంతి। యుద్ధము దుఃఖము లాలచ్, లాలచ్ కాదు క్యా హై, దురాశ, గ్రీడినెస్, బాగా ఎక్కువ కావాలి నాకు, అది కాదు అంటే మితిమీరిన కోరికలు అనమాట, దురాశ, మనకు అవసరమైన దానికంటే ఎక్కువగా కోరుకుంటాం అనమాట। అలాగే యుద్ధ దుఃఖ లాలచ్ ఔర్ సభీ పీడాఓం కో, పీడ, పీడ కా అర్థ క్యా హై, దర్ద, పెయిన్, సభీ పీడాఓం కో, అన్ని బాధల్ని మిటానా, మిటానా అంటే నో, తొలగించడం, తొలగించేటువంటి ఏకైక సాధనం ఏంటి అంటే శాంతి। యుద్ధ దుఃఖ లాలచ్ ఔర్ సభీ పీడాఓం కో మిటానే కా ఏకమాత్ర సాధన హై శాంతి। ధన దౌలత్ సే భౌతిక సంపద ఖరీద్ సక్తే హై కింతు శాంతి నహీ, అదే కేమా ధన దౌలత్ సే మనే వెల్త్, సంపద, మన దగ్గర బాగా డబ్బు ఉంది అనుకోండి, డబ్బు ద్వారా ఏం చేస్తాము, భౌతిక సంపద ఖరీద్ సక్తే హై, భౌతిక పరమైన ఏమైనా కొనగలం, మనం చాక్లెట్ కావాలంటే కొనుక్కుంటాం, లేదా మాకు బాగా హీట్ గా ఉంది వెదర్ చాలా అంటే ఏసీ కావాలనుకుంటే ఏసీ కొనుక్కోగలం డబ్బు ఉంటే, లేదా నాకు పెద్ద బంగ్లా కావాలంటే కొనుక్కోగలం, ఇలాంటివన్నీ కూడా మన దగ్గర డబ్బులు పెట్టి మనం కొనుక్కోగలం, కింతు శాంతి కో ఖరీద్ సక్తే హై క్యా, కిసీ ఏక్ దుకాన్ మే బేస్తే హై క్యా, మన శాంతి కొనగలమా? ఏదైనా షాప్ లో ఏమైనా అమ్ముతారా శాంతిని? శాంతి ఇవ్వండి, లేదా 2 కిలోస్ శాంతి ఇవ్వండి అంటే ఇస్తారా? కొనగలమా అది? నహీ, హమారే పాస్ ధన దౌలత్ హై తో హమ్ భౌతిక సంపద ఖరీద్ సక్తే హై కింతు శాంతి కో నహీ ఖరీద్ సక్తే హై। యహీ కారణ హై దునియా భర్ కే కయీ ధనీ దేశ్ శాంతి కో బనాయే రఖనే కే లియే యుద్ధ కే లియే తత్పర హో రహే హై, ఈ కారణం చేతనే ప్రపంచంలో అనేకమైన ధనికమైనటువంటి దేశాలు, బాగా డబ్బు ఉన్నటువంటి దేశాలు, అమెరికా ఇలా అలాంటి దేశాలు, బాగా డబ్బున్న దేశాలన్నీ కూడా ఏం చేస్తున్నాయి, శాంతికి స్థాపన కే లియే శాంతి కో బనాయే రఖనే కే లియే యుద్ధ కే లియే తత్పర హో రహే హై, శాంతిని స్థాపించడం కోసం అని వాళ్ళు యుద్ధం కోసం తపిస్తూ ఉన్నారట। యుద్ధ సే కభీ శాంతి స్థాపిత్ నహీ హో సక్తి, కానీ
యుద్ధాల తోటి మనం ఎప్పుడు కూడా శాంతిని స్థాపించలేము బల్కి సభీ దేశం కే బీచ్ చర్చా ఏవం సహయోగ కే ద్వారా శాంతి కీ స్థాపన కీ జా సక్తీ హై మన దగ్గర డబ్బునంత మాత్రాన మనం శాంతిని నెలకొల్పలేము శాంతిని ఎక్కడ కొనే వస్తువు కాదది ఎవక్కడ అమ్మరు కొనుక్కోలేము కానీ కొన్ని డబ్బున్న దేశాలు ఏం చేస్తున్నాయి అంటే శాంతిని నెలకొల్పాలి శాంతిని స్థాపించాలి అనేటువంటి ఉద్దేశంతో యుద్ధాల కోసం తపిస్తూ ఉన్నారు యుద్ధం చేస్తే శాంతి వస్తుందా అనేక మంది మరణిస్తారు అనేక మంది వారి జీవనోపాధిని కోల్పోతారు దానివల్ల ఇంకా బాధలు పెరుగుతాయి కదా సో యుద్ధ సే కభీ భీ హమ్ శాంతి కో నహీ స్థాపిత్ కర్ సక్తే कैसे साबित कर सकते हैं हम परस्पर सहयोग व चर्चा से हम शांति की स्थापना कर सकते हैं परस्पर इप्पुडु फॉर एग्जांपल रेंडु देशाल मध्य एदैना समस्या वच्चिंदि अंटे युद्धं चेसुकुंटा समस्या साल्व अवुतुंदा लेदु निल्ला साल्व अवुतुंदि लेदा रेंडु देशाले कादु मनं रेंडु फ्यामिलीलु अनुकोंडि लेदा इंट्लो इंतर व्यक्तुल मध्य अनुकोंडि एदैना प्रॉब्लम वच्चिंदि नुव्वु नेनु अनि तिट्टुकुंटे आ प्रॉब्लम साल्व अवुतुंदा ఇంకా ఎక్కువ అవుతుంది ఇంకా ఇల్లంతా డిస్టర్బ్ అవుతుంది మనశ్శాంతి లేకుండా ఎప్పుడు కూడా ఏదో ఒక బాధతో ఉంటూ ఉంటాం అలా కాకుండా ఏదైనా ఒక ప్రాబ్లం వచ్చినప్పుడు పరస్పర సహయోగి ఏమని చర్చసే పరస్పర ఇద్దరుల మధ్య ఏదైనా ప్రాబ్లం వస్తే ఇద్దరు కూర్చోవడం చక్కగా చర్చించుకోవడం దేనివల్ల ఆ ప్రాబ్లం ఎందుకు అలా జరిగింది చర్చించుకోవడం ఒకరికి ఒకరు హెల్ప్ చేసుకోవడం ఇలా చేయడం వల్ల ఏమవుతుంది మనకు ఆ ప్రాబ్లం అనేది సాల్వ్ అవుతుంది ఆటోమేటిక్ గా ఏమవుతుంది అక్కడ వాతావరణం అంతా శాంతి అనేది కలుగుతుంది సో యుద్ధ సే హమ్ కభీ భీ శాంతి కి స్థాపన నహీ కర్ సక్తే హై కైసే కర్ సక్తే హై శాంతి కి స్థాపన హమ్ పరస్పర సహయోగ ఏవం సచ్చా ఏవం సహయోగ కే ద్వారా హి హమ్ శాంతి కి స్థాపన కర్ సక్తే హై इसी उद्देश्य से 24 अक्टूबर 1945 में संयुक्त राष्ट्र संघ की स्थापना हुई उद्देश्य 24 अक्टूबर 1945 संयुक्त राष्ट्र संघ की स्थापना हुई संयुक्त राष्ट्र संघ की स्थापना हुई संयुक्त राष्ट्र संघ माने यूएनओ यूनाइटेड नेशंस ऑफ ऑर्गेनाइजेशन इन तेलुगु ऐक्य राज्य समिति का पेर ठीक तब 24 अक्टूबर 1945 में संयुक्त राष्ट्र संघ की स्थापना हुई देश के चर्चा एवं सहयोग के द्वारा हम शांति की स्थापना कर सकते हैं इसलिए हम 24 अक्टूबर 1945 में संयुक्त राष्ट्र संघ की स्थापना हुई इसका मूल उद्देश्य है यूएनओ का मूल उद्देश्य क्या है विश्व के सभी देशों के बीच शांति की स्थापना करना इस यूएनओ का मुख्य उद्देश्य क्या है विश्व के सभी देशों के बीच शांति की स्थापना करना प्रपंच देश मध्य शांति ने संयुक्त राष्ट्र संघ का मुख्य उद्देश्य है इतना ही नहीं शांति के क्षेत्र में उत्कृष्ट कार्य करने के लिए हर वर्ष नोबेल पुरस्कार भी दिया जाता है अंत का शांति रंग पन चेव चारी మన ప్రతి సంవత్సరం కూడా నోబెల్ ప్రైజ్ అనేది ఇవ్వబడుతూ ఉంది మా నెక్స్ట్ క్లాస్ లో రిమైండ్ చెప్తున్నాం ఇంతవరకు ఒకసారి లెసన్ మొత్తం చూసుకోండి నెక్స్ట్ క్వశ్చన్ కూడా ఇది శాంతి కి పరిభాష క్యా హో సక్తీ హై ఫస్ట్ యది హమారే పాస్ దునియా కా పాస్ అక్కడ నుంచి నెక్స్ట్ సెకండ్ పారాలో धन दौलत से भौतिक संपदा कर ही सकते हैं किंतु शांति नहीं शांति नहीं और ओके अदि फर्स्ट पैर फर्स्ट शांति की परिभाषा क्या हो सकती है अंतवर ओके अभी अंदर आ क्वेश्चन చదువుకొని ఒకసారి చూడకుండా రాసుకోండి చాలా ఇంపార్టెంట్ లెసన్ ఓకే ధన్యవాదాలు